ދުނިޔޭގެ މެދުގަ ފެހި ޖަވާހިރުން އަބާރަނޭގެ ގޮތުގަ ލައްވާފަވާ މި ރަށްތަކަކީ ޒަމާނުއްސުރެ ބޭރުގެ ބާރުތަކުން ދަހިވެތިކަމުގެ ލޮލަކުން ބަލަމުން އަންނަ ރަށްތަކެއް. މި ކުޑަކުޑަ ރާއްޖެ ވިޔަފާރީގެ މުހިއްމު ނާރެހެއްކަމުގަ ވެގެންދިޔައީ އިންޑިއާ ކަނޑު ހުރަސްކޮށް، ކަނޑުދަތުރުތައް ކުރާން ފެށި ހިސާބުން. ވިޔަފާރީގެ ނާފަހަރު މާލޭގާ ބަނދަރުޖަހާ، ދިވެހީންނާ ގުޅި މައްސުނިވެގެން ދިޔަނަމަވެސް، މި ޤައުމުގާ ދިވެހި ވަންތަކަމާ މާތްވެގެންވާ އިސްލާމް ދީން ދިވެހިން އެއްބައެއްގެ ގޮތުގާ ދެމިތިބުމަށް ބާރުވެރިވި. ފުށެތިކާލުންގެ ދުއްތުރާތައް މި ދިވެހިރާއްޖެއަށް ފޯރާން ފެށީ މީލާދުން 14 ވަނަ ސައްތައިގެ ތެރޭގަ. މި މޭރުމުން ލޯއަޅާއަޅާ ތިބި ކާފަރުންނަށް މި ރާއްޖޭގެ މިނިވަންކަން ނިގުޅާގަންނަން ލިބުނު އެންމެ ފަހި ފުރުސަތަކީ ނުވަވަނަ ހަސަން ރަސްގެފާނު ގޯވާޔަށް ވަޑައިގެން ނަސޯރާ ދީން ގަބޫލުކުރި ހިސާބުން. ދިވެހީންގެ ރަސްކަމުގަ ސިންގާސަނާ ފުރޮޅެމުން އައިސް އަލީ ހަވަނަ ވެރިކަމުގެ ތަޚުތުގަ ވެޑުވުނު. މި ދުވަސްވަރަކީ ދިވެހިންނަށް ބޮޑެތި ގޯނާތަކެއް ކުރިމަތިވަމުން ދިޔަ ދުވަސްވަރެއް. ހަމަ އެފަދައިން ބޮޑުންގެ ތެރޭގަ އުފެދިފަވާ ދެފުށްދެގޮތްކަމާ ހަސަދަވެރިކަން ވަނީ އިންތިހާޔަށް ބޮޑުވެފަ. 1543 ވަނަ އަހަރު ފުށެތިކާލުން ނާފަހަރު މާލެއަށް ބަނދަރު ޖެހި ހިނދު އަލިރަސްގެފާނު ޝަހީދުކޮށް، އަނދިރި އަނދިރިން ރާއްޖޭގެ ވެރިކަން ކުރަން ފެށީ މީދޫ ތަކުރު ކަހަލަ މަކަރުވެރިންގެ މަދަދާ އެކުގަ. އަނދިރި އަނދިރީންގެ އަނދިރިކަމުގެ މި ކަޅު އަނދިރި ދުވަސްތަކަށް ނިމުން އައުމުގެ ދުވަސްތައް ފެންނަން ފަށައިފި. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު، ތިލަދުންމަތީ އުތުރުބުރި އުތީމު ފަސްގަނޑުން ހިތްވަރުގަދަ ތިން ފަހުލަވާނުން އުފަންވެއްޖެ. ކަޅޯ ފުންމީގާ މާކަނޑުގެ ބިޔަ ރާޅުތަކުގެ ތެރެއިން ރާއްޖެ މިނިވަންކުރުމުގެ ބަރަކާތްތެރި ދަތުރު ފައްޓަވައިފި. ދެ ހާޖީންނާ ދަނޑަހިލާއެކު ދުޝްމަނުންނާ ހަނގުރާމަކުރަމުން ގެންދެވި. ދަރިފުޅު ކައިރީގަ ބުނީމެއްނު ގޭން ބޭރަށް ނުނިކުންނާށޭ. މާމަ ވެސް މިއުޅެނީ އެހެން ގޮތެއް ނެތިއްޔާ ނޫނީ ގޭން ބޭރަށް ނުގޮސް. މީ މިހާރު މާމަމެން އުޅެ ބޮޑުވި މާލެއެއް ނޫނޭ. އަހަރެމެންނަކީ ވެސް އިންސާނުން ވިއްޔަ. މީ ދިވެހިން އަބަދުވެސް އުޅެމުން އައި ގޮތްތަ؟ މިކަމުން މިންޖުވެވޭނެ ގޮތެއް ނެތީތަ؟ ޅަ ދުވަސް މާމަމެން ވެސް ހޭދަކުރީ މި އަޅުވެތިކަމުގަތަ؟ ދަރިފުޅާ، މާމަމެންގެ ތިޔަ އުމުރު މާމަމެން މި ފަސްގަނޑުގަ ހޭދަކުރީ އުފަލުގަ މަޖަލުގަ. މިއަދު މިތިބީ ވަލުގަ ޖަލުގަ. ކަސްތޮޅު އެޅިގެން، އަނދަގޮނޑި ޖެހިގެން، އަޅުވެތިވެވިގެން. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. އެދުރުދައިތަ؟ އެދުރުދައިތަ؟ އައްސަލާމް ޢަލައިކުމް. އެދުރުދައިތަ؟ އެދުރުދައިތަ؟ ވަޢަލައިކުމުއްސަލާމް. ދޮށީކޮއިގެ ކަޅުހުއްތަ؟ ކިހިނެއް ވީ ކޮއިފުޅާ؟ އެދުރު ދޮންތަކުރުފާނު އުޅުއްވާތޯ؟ މިސްކިތްދޮށަށް ދުރުވީ. މިހާރު ދުރުވާނެ ތޯއްޗެއް. އެހެން ރޭރެއަށްވުރެ މިރޭ ގޭދޮށަށް ދުރުވުން ލަސްވެސް ވެއްޖެ. އަނެއްކާ ކިހިނެއް ވީ ކޮއިފުޅާ؟ ކޮރަލްތަކުރުގެ އަބޫބަކުރު ބުނުއްވައިގެން އެދުރު ދޮންތަކުރުފާނު ގާތު ވާހަކައެއް ނަންގަންނަން ކަމަށް. ދޮންތަކުރުފާނު ދުރުވަންދެން މަޑުކޮށްލިޔަސް އެންމެ ރަނގަޅުތޯ؟ ފަރުވާލެއް ނެތް. އެދުރުދައިތަ އަނެއްކާ ކޮންކަމެއް ލާގަނެގެން މިރޭ ތި އުޅުއްވަނީ؟ ކަލޯ ކަޅުހުއްތު، އަހަރެމެންނަށް ޖެހިގެން މިއުޅޭ ވަބާ ނޭނގެނީތަ؟ އަނގަ ގޮއްވަން ތިޔަ ފެށީ. މިރަށަށް ފާވެގެން މިއުޅޭ ފުށިތިކާލުންގެ ދުއްޕާނާ ހެދި ރޭވެއްޖިޔާ ޅަނބާޅަ އަންހެނަކަށް އެކަނި ގޭން ބޭރަށް ނިކުންނަން ކެރެނީއެއް ނޫން. ދުވާލު ހަތަރު ދަން މިއުޅެން ޖެހެނީ އެމީހުނަށް ގުލާނުކޮށްދީގެން. އާދެ، އާދެ. ގައުމު މިއޮތީ އަޅުވެތިވެފަ. ބޭރު ބައެއްގެ ކަނޑިބަޑި ދުވާލަކު އެތައް ބައެއް ޝަހީދުވަމުން އަވަދިވަމުން އެދަނީ. ކިތަންމެ ބުންޏަސް 15 އަހަރު މި ވޭނެގަ މި ހޭދަވަނީ. އަލިއަސްގެފާނު ޝަހީދުކޮށް، މި ގައުމުގެ މިނިވަންކަން ނިގުޅައިގަތީއްސުރެ. ތިޔަކަމުގެ އަސްލު ކަލޯ ދެނަހުރިންތަ؟ މިކަންކަމުގެ ފެށުން ގުޅިފަވަނީ ނުވަވަނަ ހަސަން ރަސްގެފާނާ. އޭނާގެ ހިތްޕުޅު ބަދަލުކުރީ އުތުރުކަރަޔަށް ގޯވާޔަށް ވަޑައިގަތުމުން އެތަނުން ލޯފުޅުގަ އަޅައިގަތް ޣައިރު ދީނުގެ ކަމަނާ. އަންހެނަކާ ހެދި އެންމެ ފަހުން އެ ވަކިވެ ވަޑައިގަތީ މާތްވެގެންވާ އިސްލާމް ދީނާ. އާދެ، އާދެ، އާދެ. ދެދުނިޔޭގެ ބާއްޖަވެރިކަމާ، އަމިއްލަ ޤައުމާ، ޤައުމުގެ ރައްޔިތުންނަށްވުރެން ވެސް އެ ކަޅު ރަދުންނަށް މުހިއްމުވީ ތިޔަ ބުނުއްވާހެން ދޮން މީހެއްގެ ދޮން އަންހެނެއް. ދޮން ކެއުމާ ދޮން ބުއިންތައް، ދޮން އުޅުމާ ދޮން ގުޅުންތައް. އަނެއްކޮޅުން އެ މީދޫތަކުރަކީ ވެސް. މީދޫތަކުރު، އެ މީދޫތަކުރު ބުނެގެން މިރޭ ވެސް. މާމާ، މިރޭ ވެސް މަށާއެކު އަތިރިއަށް ދިޔަ މާރިދުގެ ހަދީޖާފުޅު ޖަހައިގަނެގެން ގެންދިޔައީ ތިބުނާ މީދޫތަކުރު ބުނެގެން. ކާފަރުންގެ ބަޔަކު އައިސް އަހަރުމެންނާ ދިމާލަށް ފުންމައިގަތީ ސިންގާތަކެއްހެން. ޔާ ރައްބަ ކަލާކޯ، މި މުސީބާތުން މިންޖު ކުރައްވާ. މަ ހަމަ އަޖައިބުން އަންތަރީސްވޭ. އަހަރެމެން ދިވެހިންނަށް ގޯނާ ކުރަން ވާގިވެރިވާން އެ މީދޫ ތަކުރު ކަހަލަ ހިލާލީ ދަރިކޮޅަށް ނިސްބަތްވާ މީހަކު ހުރީތީ. އެ ހުންނަނީނު ފުށިތިކާލުންގެ ބަނޑަހަގެން ކައިގެން ބޮޑު ފޮށި ފިލާގަނޑެއްހެން ބަނޑު ފުއްޕައިގެން. އެދުރުދައިތަ އެ ބުނުއްވަނީ މި ގައުމަށް ހަރާންކޯރުވެ، އެ ދަރިކޮޅަށް ހުތުރުއަރުވަން ހުރި މީހެއްގެ ވާހަކަ. އަލިއަސްގެފާނު ޝަހީދުވީ އެތަކުރުފާނު ދެފުށްދެގަތްކަމުން. އެލި މޭލި ދިވެހި ފައުޖުވީ އެކަލޭގެ ހިތްނުބައިކަމުން. މިލިގެން އެ ދުޝްމަނުން ތެރޭ އެއުޅެނީ ހުރި ގޮތްކުޑަކަމާ ނުބައިކަމުން. އެދުރުދައިތަ، އެދުރުދައިތަ، ކޮބާ އެދުރު ދޮންތަކުރުފާނު؟ ކިހިނެއްވީ؟ އަނެއްކާ އެ ބާޒުގަނޑު އެ ތަކުރުފާނު ވެސް ޖަހައިގަތީތަ؟ ދިވެހިންގެ އެތައްބައެއްގެ ކަށިހަފާ ކައިގަތީތަ؟ ނޫނީ ހިތްވަރު ހުރި ބަޔަކު ނިކުމެ އެ ސައިތާނުތައް ފަހައިގަތީތަ؟ ކެތްތެރިވެލައްވާ ދައިތާ. ތަޅާ ފޮޅާ މަރައިގަތީތަ؟ އަހަރުމެން މި ހިނގަނީ ކޮރަލިތަކުރުގޭ އަބޫބަކުރުގެއަށް މިރޭ 40އަކަށް ފިރިހެނުން އެއްކުރަން ކަމަށް. ދޮގެއް ކަޅުހުއްތު. ބަކުރު ބުނުއްވީ ފޯމުލަކު އެދުރު ދޮންތަކުރުފާނު މި ބައްދަލުވުމުގަ ކޮންމެހެން ވެސް ހިމެނެން ވާނެޔޯ. އެދުރު ދޮންތަކުރުފާނު ދުރުވޭތޯ މަވެސް މަޑުޖައްސާލީ. ދެއާ ދެނެހުރީމުތަ މި ގައުމުގަ އަހަރުމެން އިސްލާމް ދީނުގަ ތިބީތީ އެކަމާވެސް މިހާރު ފާޅުގަ ދިމާކޮށްފި. އަނދިރިއަނދިރި ފަރާތުން މިރޭ ގޭގެ އަނގަ މިދަނީ މާދަމާ އިރުއަރަން ވާއިރަށް ޣައިރު ދީނަށް ނޭނބުރިއްޖެ ކޮންމެ މީހެއް ކަރަށް ބަނގުރާއަޅާ ގުނަންތައް ކަނޑާ މަރާ ހުސްކުރާނެ ކަމަށް. ނާ ހަމަ ތެދެއް. ކޮރަލިތަކުރުގެއަށް އެންމެ ފުރަތަމަ ވަންނަ ފިރިހެނަކަށް މަގޭ ފިރި ދޮންތަކުރުފާނު ވެއްޖެޔާ ކޮން ފަދަ؟ ދެން ބުނަން ކުދިންނޭ ވާހަކައެއް. ތިޔަ ވާހަކަ މާ ހާމަކޮށް ނުކިޔާތި. ޔާ ރައްބަ ކަލާކޮ، އުތީމު ތިންބެންގެ މިންނެތް މަސައްކަތްޕުޅުގަ ބަރަކާތް ލައްވާނދޭ. އަޅުގަނޑުމެންނަށް މިއިވެނީ އަބަދު މި އުތީމު ތިންބެއިންނެއްގެ ވާހަކަ. ކޮން ބޭފުޅުންނެއްތޯ؟ އުތީމު ތިންބެއިންނާ މިކަމާ އޮތީ ކޮން ގުޅުމެއްތޯ؟ ކޮއެފުޅާ އެއީނު ބޭފުޅުންނަކީ. މިތިބަ ހަތުރުން އަރާ އަލިރަސްގެފާނު ޝަހީދުކޮށް، މި ރާއްޖެ ފިރުކާގަތް ދުވަހު އުތީމު މުހައްމަދު ތަކުރުފާނު އެ މަންޒަރު ދެކެވަޑައިގަންނަވަން އެތާނގަ ހުންނެވި. އޭރު ކުޑަ ކުއްޖެއް. އެކަމަކު އެއަށްފަހު ރާއްޖެ ސަލާމަތްކުރަން ޖިހާދުގެ ކަމަރު ބެންނެވި. ގޯވާ ވަޑައިގެން ހަނގުރާމައިގެ އުކުޅުތައް އުނގެނިވަޑައިގެން ލޯބިވާ އާއިލާ މަލިކަށް ގެންދެވި. ކަޅުއޮށްފުންމީގެ ނަމުގަ ކަނޑުތައް ކަފާ ކުދިކުރާނެ އޮޑިކޮޅެއް ބެންނެވި. އެކަމަކު މިހާރު ވީތަނެއް ނޭނގެ. އަނދިރި އަނދިރި މިހާ ކުއްލި ގޮތަކަށް ދިވެހިން ކަންތައް ނިންމާލަން، މިބިމުން އިސްލާމް ދީނުގެ ނޫރު ނިއްވާލަން، ދެފަޔަށް ހިނިއަރައިގެން އުޅޭހެން މިއުޅެނީ. އެހެންވެގެން ކަމަށް މަށަށް ހީވަނީ. އެއްގޮތެއްގަ އަނދިރިގަނޑަށް ހީވަނީ ތޯއްޗެއް. އުތީމު ތިން ބަދަވީ މި ދުނިޔެ ދޫކުރެއްވީއޭ. އަނެއްބައި ފަހަރަށް ހިތް ވަސްވާސް ވަނީ ތޯއްޗެއް. ދެންމެ ދެންމެ އަރާ ކާފާނެ. މިގޭން ކައިބޮއި ނިދާ އުނަދެ އުޅޭ އެންމެހާ އަޅުތަކުންނާއި، ބޭރުން އައިސް ނަމަވެސް މިހިނދަށް މިއަޑު އަހާ މިތާ ތިބިހާ ދިވެހި އަޅުތަކުންނަށް މިރޭ އިރުއޮއްސުމާ މާދަމާ އަލިވިލުމާ ދެމެދު އިސްލާމް ކަމުގެ ދީނުން ފިޔެވިނުގެންފި މީހަކަށް ކަނޑިބަޑި ސިލޭހި ތޫނުކަމާއި އަނދިރި އަނދިރީންގެ ދަރުބާރުގެ ފުރަމާނަ ދައްކާލާނެ ކަމަށް އެ ދަރުބާރުގެ ފަރާތުން އަންގާ އިއްވައިފި. ފަހެ ތިޔަ ހުރިހާ އަޅުތަކުން މިއަޑު އެހޫތަ؟ ލައްބަ، ލައްބަ. އެދުރުދާތަ، އެދުރުދާތަ، ކަމަކު ދާކަށް ނެތް. އެދުރުދާތަ، ކަމަކު ދާކަށް ނެތް. އެދުރު ދޮންދަކުރެއް ނެތް. އެދުރު ދޮންދަކުރެއް ނެތް. އެދުރު ދޮންދަކުރު ގެންގޮއްސި. މިސްކިތް ދޮރުގަ ބަޔަކާ ވާހަކަ ދައްކަން ހުންނަނިކޮށް، ފުރިތިކާލުންގެ ބަޔަކު އައި ނާ ދިމާލެއް ނޭނގެ އެދުރު ދޮންދަކުރުފާނު ނަގައިގަނެގެން ގަނޑުވަރު ދޮރަށް ގެންގޮއްސި. އިސްލާމް ދީންމަތީގަ ޝަހާދަތް ކިޔަ ކިޔާ ތިބެ މަރުވާން ގަސްތުކުޅައުމަކީ މަހިތަކުން އަދި ޝަހީދުންގެ ދަރަޖަ ލިބޭނެ ކަމެއް ނޫން. އެބަޔަކަށް އެބަޔަކު ޖާނު ރައްކާކުޅައުމަށް ކުޅަދާނަވީ ކަމެއް ކޮށްކޮށް ތިބެގެން ނޫނީ މަރުވެގަތަކަށް ޝަހީދުންގެ ދަރަޖައެއް ނުލިބޭނެ. އެހެންވެގެންތާ އަހަރުމެން މިރޭ މިތަނަށް އެއްވެ މިތިބީ. އޮތިއްޔާ އޮތް ފިޔޮއްސެއް، އޮނެއް، އޮއްޓެއް ކުރެއްޖެއް ހިފައިގެން. މިރޭ ދޭތި އެކެއްޗަށް. މަގޭ ދީން ނޫނީ މަގޭ ފުރާނަ. އައްސަލާމު ޢަލައިކުމް. އަހަރެމެންގެ ހުރިހާ ކަމެއް ވަކީލް ކުރަންވީ ކަށުކޮޅުދުން ވަންތަ ރަސްކަލާނގެއަށް. އެހެންކަމުން މިރޭ މި ކުރާ ދުޢާގަ ތިޔަ އެންމެ ކަލުން ބައިވެރިވެލައްވާ. ހަރު އަޑުން އާމީން ވިދާޅުވެލައްވާ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ. އަޅަމެންނީ އިބަ ރަސްކަލާނގެ ހިދާޔަތު މަގުން ހިދާޔަތު ލިބި، ލޮބުވެތި ކީރިތި މުޙައްމަދު ނަބީ ކަލޭފާނު ގެނެސްދެއްވި އެންމެހާ ގޮތްތަކުގަ ހިފަހައްޓައިގެން ތިބި އަޅުންނީ. އެމާތް ފޭތާނބަރު ކަލޭފާނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. އާމީން. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ މަތިވެރިވަންތަ ރަސްކަލާކޮ. އަޅަމެންގެ މި ދިވެހިރާއްޖެ ކުފުރުގެ ހަޑިކަމުން ސާފުކުރައްވާ، އިސްލާމް ދީނުގެ ދުޝްމިނުންގެ ކިބައިން އަޅަމެން އެންމެތަކުން މިންޖު ކުރައްވާފާނދޭވެ. ކާފިރުތަކުން ބަލިކުރައްވާ، އިސްލާމް ދީން މަތިވެރި ކުރައްވާ، ނަޞްރުވެރި ކުރައްވާނދޭވެ. ޔާ ރައްބަ ކަލާކޮ. އަލްޙަމްދުލިއްލާހި. އަލްޙަމްދުލިއްލާހި. އަޅުގަނޑަށް މިއޮތީ ތިޔަ ބޭކަލުން މި ޖިހާދު ފެށުމުގެ ދުޢާގަ ބައިވެރިވެފަ. އެއީ ކޮން ބޭކަލުންނެއްތޯ؟ މިވަގުތު މުހިއްމީ ތިޔަ ބޭކަލުން. ޖިހާދުގަ އަހުރެންނަށް ތިޔަ ބޭކަލުންގެ އެހީ ބޭނުން. ﷲ އިރާދަކުރެއްވިއްޔާ މި ގައުމު ކާފިރުން ކިބައިން މިންޖު ކުރެވޭނެ. އަޅުގަނޑަށް އެނގޭ ތިޔަ ބޭކަލުން. ތީ އުތީމު ބަދަވީން. އަލްޙަމްދުލިއްލާހް. ބޭކަލުންނޭ، ދިވެހި ގައުމު އަމިއްލަ މިނިވަންކަމާއި މާތްވެގެންވާ އިސްލާމް ދީން ދިފާޢުގަ ނިކުންނައިރު، ދުޝްމަނުންނަށް ބޮނބިނަރެއްހާ ތަން ވެސް ދޫކޮށްގެން ނުވާނެ. ދީނު މަގުގަ ޖިހާދުކޮށް، ޝަހީދުވާން ކެރޭ ބޭކަލުން އަތިރިއަށް ފައިބާ، ދަނޑަހެލު ގާތު ހަނގުރާމަ ފެށެންދެން މަޑުމަޑުން ތިއްބަވާ. އެހެން ބޭކަލުން ކީރިތި ޤުރުއާން ކިޔަވާ، ﷲ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމުގަ މިތާގަ މަޑުމަޑުން ތިއްބަވާ. ބަކުރުމެން ފަދަ މާލޭ ކަމުވޮށިގެންވާ ބޭކަލުން އަޅުގަނޑުމެންނާއެކު ތިއްބެވިކަން މިއީ ލިބުނު އިތުރު ހިތްވަރެއް. މާތްކަލާނގެ ރުއްސެވިޔާ މިރެޔަކީ އަނދިރިޔާ އައްޔާ ވަކިވާން ރޭ. އަނދިރި އަނދިރިން ހިތުން އުތީމު ތިން ބެއިން ނިޔާވެއްޖެ. މިހާރު އެކަލޭގެ އަނިޔާވެރިކަން މިވަނީ އިންތިހާއަށް ގޮސްފަ. އަބްދޯ ތީ ކެރޭ ހިތްވަރުގަދަ ޒުވާނެއް. ފުށެތިކާލުންގެ ހަބަރުތައް އަހަރެމެންނާ ހަމަޔަށް ގެނެސްދިނުން އެއީ ކުޑަކަމެއް ނޫނޭ. ﷲ އިރާދަފުޅުން ދެން ތި ބިރުވެރިކަމެއްގަ ހުންނާކަށް ނުޖެހޭނެ. އަބްދޯ ވެސް ދޭ، ދަނޑަހެލު ގާތަށް އަތިރިމަތީ އެތާ މަޑުކުރޭ. އަޅުގަނޑު އަދި އޮބައި ވަރަށް މުހިއްމު އެއްވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު ދަންނަން ގަނޑުވަރަށް ވަދެވޭނެ ވަރަށް ސިއްރު ދޮރާއްޓެއް. މަގު ދައްކާފަ އަޅުގަނޑުވެސް ދާނީ އެހެން ދިވެހިންނާ ގުޅެން. ކޮބާ ހަސަނާ ކޮއެފުޅާ؟ މިކަހަލަ އެންމެ ދަރިއެއްގެ ސަބަބުން ވެސް ބޮޑު ގައުމެއް ސަލާމަތް ކުރެވިދާނެ. އަސްތާ ބޭބެ، މީތޯ ހަނގުރާމަ ކުރަން އައިސް އުޅޭ މީހުން ތިބި ހާލަކީ؟ ހަމަޔަށް ފިޔަވަޅު އެޅޭ އެކަތި ނެތް. ކޮންމެ މީހަކު އެއްބައިން ކަނޑިވެ އުނދޯއްޔަށް އެއްލެނީ، ހެއްލެނީ. ދެ ދުނިޔެވެސް ގެއްލެނީ. އޭނި މީދުތަކުރު. އޭނި، އޭނި މީދުތަކުރު. މަޑުކުރޭ ކޮއެފުޅާ. ފުރަތަމަ އަނދިރި އަނދިރި. ބޭބެ ދެލޯފުޅާ، އަވަހަށް އެކަލޭގެ ޖަހަންނަމެއް ފޮނުވާލައްވާ. އެންމެ ނޭވައެއްވެސް އިތުރަށް ލިޔެދޭނެ ކަމެއް ނެތް. ފުރަތަމަ ހޯދަން އެބަޖެހޭ އަސްތައް ފިޔަޖަހާލާނެ ރުކެއް. އަނދިރި އަނދިރީންނަކީ އުންޑަ ވަޅަށް އުންޑަ ފޮނުވާލާ ހެއްވެއް. އޮތީ އެންމެ ފުރުސަތެއް. މާތް ރަސްކަލާނގެއާ ވަކީލު. އައްލާހު އަކްބަރު! ޢަބްދުﷲގެ ފުރާނަޔަށް މި ދިވެހި ފަސްގަނޑު ހެޔޮ ދުޢާ ކުރާނެ. އޭނާޔާ މެދު މި ދިވެހި ގަސްކަރަ ޝުކުރުވެރިވާނެ. ދިވެހި ތާރީޚު ފަޚުރުވެރިވާނެ. ގައުމު އަޅުވެތިކޮށްގެން ތިބި ޢަދާވާތްތެރިންގެ ގާތުގަ މީރުކޮށް ކައިގެން އުފަލުގަ އުޅެވެން އޭނާޔަށް އޮތް. ދިވެހި ރައްޔިތުންގެ ލޭ އޮހޮރުވާ މުޅި ބިން ފަސާދަ ކުރަމުން ދިޔައިރު ހީލަ ހީލާ ހުރެވެން ވެސް އޭނާޔަށް އޮތް. އެކަމަކު އޭނާ އިޚްތިޔާރުކުރީ ތެދުވެރިކަން. ޤައުމުދެކެ ލޯބިވުން، އަންނަން އޮތް ޖީލުތައް މި ހަލާކުން ސަލާމަތްކޮށްދިނުން. ދިވެހިރާއްޖެއަކީ މީ، ދިވެހި ދަރީންގެ ގޮތަކީ ވެސް މީ. މިފަހަރުވެސް ރާއްޖެ ސަލާމަތް މިވީ އެއްބަޔަކު އުތީމުން، އަނެއްބަޔަކު މަރޮށިން، އަނެއްބަޔަކު ދުވާފަރުން، އައްޑޫން، ފުވައްމުލަކުން މާލެ އައިސް. މީ އެއް އާއިލާއެއް، އެއް އުއްމަތެއް، އެއް ވިންދެއް. އެކުވާންވީ ދިވެހީން ދިވެހީންނާ، ވަކިވާންވީ ބޭރުގެ ހަތުރުންނާ، އުފެދޭންވީ ލޯތްބާ އިޙްސާނާ، ހިތްތައް ހުޅުވަމުން، އަތްތައް ގުޅުވަމުން، ގެތިލާންވީ އެންމެން އެންމެނާ.